بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު އޮނަރަބަލް އަލްއުސްތާޛް އަޙްމަދު މުޢުތަޞިމް ޢަދްނާން، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އައްޝައިޚް ޢިމްރާން ޢަބްދުﷲގެ ދެކަނބަލުން، ދައުލަތުގެ ވަޒީރުން، ކޮމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ޙަމީދު، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ އިސްވެރިން، ދިވެހި ފުލުހުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް 89 އަހަރު ފުރުމުގެ ތަހުނިޔާ ރާއްޖޭގެ ހުރިހާ ފުލުހުންނަށް މިރޭ އަޅުގަނޑު ދަންނަވަން. ފުލުހުންގެ ޚިދުމަތުގެ ފަސްމުގޫ ހިފަހައްޓާދޭ ހަގީގީ ސިއްރަކީ ފުލުހުންގެ އާއިލާތައް. މުޅި ދިވެހި އާއްމު މަސްލަހަތަށްޓަކާ އެ އާއިލާތަކުން ޤުރުބާން ކުރަނީ މި ޚިދުމަތުގަ ދެމިތިބި އެބޭފުޅުންގެ ހިތުގެ އަނެއް ބައި. އަނބި ފިރި ދަރިންނާ މައިންބަފައިން. ފުލުހުންގެ ފަހު ނޭވާޔާ ޖެހެންދެން އެ ޤުރުބާނީ މި ޤައުމަށް ދިނުމަށް ރުހިގެން ތިބޭ ތިބުން. ފުލުހުންގެ ތެރެއިން އަޅުގަނޑުމެންނާ ވަކިވެ ދިޔަ ފުލުހުންގެ ހަނދާނުގަ އަޅުގަނޑުމެން ހިމޭންވަން. ޤަރުނަކާ ކައިރިކުރަމުންދާ ޚިދުމަތެއްގަ ވިއްޔާ ދިގު މާޒީއެއް ވެސް އޮންނާނެ. ފުލުހުންގެ ޚިދުމަތުގަ މިހާތަނަށް މަސައްކަތްކުރެވި ވަރަށް ގިނަ ބަޔަކު ވާނެ. ހިނގާދިޔަ 89 އަހަރު ވަރަށް ގިނަ ބޭފުޅުން މި މުއައްސަސާއަށް މި ރާއްޖެއަށް ކޮށްދެއްވި ޚިދުމަތުގެ އަގު ކިތަންމެހާވެސް ބޮޑު. މި ރަސްމިއްޔާތާ މިރޭގެ ކުލަ އުޖާލާ ޒީނަތްވަނީ އެ ދުވަހު އެ ބޭފުޅުން ކުރެއްވި އަގުހުރި ޚިދުމަތުގެ ސަބަބުން. ފުލުހުންގެ ޚިދުމަތް ތަރައްގީކޮށް ކުރިއެރުމަކީ މި ސަރުކާރާ ރައްޔިތުން މަތިކުރި ވަރަށް މުހިއްމު މަސައްކަތެއް. ރައްޔިތުން ބޭނުންވީ ޔުނީފޯމްގަ ހުންނަ ފުލުހަކު ފެނުމުން އެއީ ތިމާޔަށް އޮތް ބިރެއް ނުވަތަ ނުރައްކަލެއް ނޫންކަން އިހުސާސްވުން. ފުލުސް ޔުނީފޯމާ ބެލްޓުގަ ހުރި އާލަތްތަކަކީ ރައްޔިތުންގެ ހިމާޔަތްކަމުގަ ގަބޫލުކުރުން. ފުލުހުން އައުމުން ހިމާޔަތާ ރައްކާތެރިކަމާ އަމާންކަން އަތުވެއްޖެކަން ހިތަށް ވެރިވުން. އަޅުގަނޑު ކެރިހުރެ މިދަންނަވަނީ، މި ވޭތުވެދިޔަ ތިން އަހަރު ކުރެވުނު މަސައްކަތުން ފުލުހުންގެ ޚިދުމަތަށް ހެޔޮ ބަދަލުތަކެއް އަތުވެއްޖެ. ތަސްވީރުގެ ކުލަ ރީތިވެއްޖެ. މިކަމަށްޓަކާ ކޮމިޝަނަރ އޮފް ޕޮލިސް މުޙައްމަދު ޙަމީދަށާ ފުލުހުންގެ ލީޑަރޝިޕްގެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ފުލުހުންގެ ޚިދުމަތުގެ އެންމެހާ ކަންކަމުގެ ޒިންމާ ސަރުކާރުގެ ފަރާތުން އަދާކުރައްވާ ވަޒީރަކީ އައްޝައިޚް ޢިމްރާން ޢަބްދުﷲ. އެމަނިކުފާނުގެ ބުރަ މަސައްކަތްޕުޅު އަޅުގަނޑު ފާހަގަކުރަން. ހަގީގަތުގަ ފުލުހުން ތިޔަ ކުރައްވަމުން ގެންދަވަނީ ވަރަށް އުނދަގޫ އެހާމެ ބުރަ މަސައްކަތެއް. ގިނަގުނަ ފާޑުކިޔުންތަކާ ގޮންޖެހުންތަކާ ކުރިމަތި ކުރުވާ ކަމެއް. ތިޔަ ބޭފުޅުން ކުރިޔަށް ވަޑައިނަވަންވީ އަބަދުވެސް އިސްލާހު ކުރަންޖެހޭ ކަންކަން ހުންނާނެކަން ދެނިތިބެ، މިއަދަށްވުރެ މާދަމާ ރަނގަޅު ކުރުމަށް އަޒުމް ކަނޑައަޅާނެ. އަވަށްޓެރި ފުލުހުންގެ ޚިދުމަތް ފުޅާކުރުމުގެ ވާހަކަ މިއަހަރުގެ ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ދެންނެވި. އެދުވަހު އަޅުގަނޑު ދެންނެވީ ވަރަށް މަދު އަތޮޅެއްގެ ވާހަކަ. މިއަދުގެ ހަގީގަތަކީ، ރާއްޖޭގަ ފުލުހުން ގާއިމުގަ ތިބޭ ހުރިހާ ރަށެއްގަ އަވަށްޓެރި ފުލުހުންގެ ޚިދުމަތުގެ ހުނަރާ ތަމްރީނު ފެށި މިހާރު ހިނގަމުންދާކަން. މިއީ ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންނާ އެކު، ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރެވޭ މޮޑެލް. މިއީ ކައުންސިލްތަކާ ގުޅިގެން ލާމަރުކަޒީ ހަމަތަކުން ހިންގޭ ޒަމާނީ ޕޮލިސީ. ފުލުހުންގެ ހިންގުމަށް ގެނެވިފައިވާ ޒަމާނީ ބޮޑު ބަދަލުގެ ހަގީގީ ސަބަބަކީ، އަލަށް އަމަލު ކުރަން ފެށުނު ފުލުހުންގެ ގާނޫނު. މުއައްސަސާ ހިންގުމުގެ ފުރިހަމަ މިނިވަންކަން އެ ގާނޫނުން ފުލުހުންނަށް ކަށަވަރުކޮށްދޭ. 89 އަހަރުވީ ވަރުގަދަ މުއައްސަސާއެއް ހިންގުމުގެ މިނިވަންކަން، އެތަނެއްގަ ތިބި ތަޖުރިބާކާރު، ގާބިލް، ހުނަރުވެރި އޮފިސަރުން ބައްޓަން ކުރާނަން. އަދި އެކަން ކުރަމުންދާނީ ގައުމަށް އެންމެ ލާބަހުރި ޒަމާނަށް ފެތޭ ގޮތަށް ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ފުލުހުންގެ މުއައްސަސާއަކީ އެންމެ މީހެއް ނޫން. ފުލުހުންގެ ގާނޫނާ އެއްގޮތަށް އެ މުއައްސަސާ ރިފޯމްކޮށް، އޭގެ ޒާތުގަ އަމިއްލައަށް ބައްޓަންވެ، ހެދި ބޮޑުވެ، ޒަމާނީ ނޫން އެހެން ދަނޑިމާރެއް ނޭޅޭނެ. އެއީ އެކަން ހިނގަންޖެހޭ ތަބީއަތުގެ މަގު. ކުރެވޭ ނުކިއްސަރު ކަމަކުން މުޅި މުއައްސަސާ ބަދުނާމްވާ ހާލަތެއް އަތުވެދާނެ. މިކަމުގަ ފުލުހުންގެ ލީޑަޝިޕުން އަމަލު ކުރައްވަން ވާނީ އިންސާފާ މަސްލަހަތު އެއް ތަރާދެއްގަ. މިހެން މިކަން ކުރެއްވުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ފުލުހުންނަކީ ގާނޫނު ތަންފީޒު ކުރާ އެންމެ މުހިއްމު މުއައްސަސާ. ގައުމުގެ މަސްލަހަތާ އަމާންކަން ދެމިއޮތުން ވަނީ ތިބޭފުޅުން ކުރާ މަސައްކަތާ ގުޅި ލާމެހިފަ. އެއްދުވަހުގެ ގޮންޖެހުންތަކުން އަރާގަތުމަށްފަހު، އަނެއްދުވަހު ހޭލާއިރު، ދެން އޮންނާނީ އަދި މާ ބޮޑު ގޮންޖެހުމެއް ކަމުގަ ވެދާނެ. އެކަން އެގޮތުގަ ބަލާގަނެގެން ތިބޭފުޅުންގެ މަސައްކަތްތައް ބައްޓަން ކުރުން މުހިއްމު. ފުލުހުންގެ ގާނޫނުގެ ރޫހަކީ ޒަމާނީ ޓެކްނޮލޮޖީއާއެކު މުޅި މުއައްސަސާގެ ގާބިލްކަން އިތުރުވެ ކުރިއަރާ ދިޔުން. ކުރިއެރުމަށްޓަކާ ފުރަތަމަ ކުރިއަރަން ޖެހެނީ ނަފްސު. ކުރިއަރަން ޖެހެނީ ކަން ކުރާ މީހާ ލިބިހުރި އީޖާބީ ވިސްނުން. ކުރިއަރަން ޖެހެނީ ހުނަރާ، ތައުލީމާ، ތަމްރީނާ، އަދި ވަކިން ޚާއްޞަކޮށް ހެޔޮ ޚުލްޤު. ފުލުހުން ބިނާކުރުމަށްޓަކާ، ރާއްޖޭގެ އެންމެ ދެކުނުގަ ހުޅުވިގެން އެދިޔަ ނެޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓަކީ، އެކި ސަރުކާރުތަކުން ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ. އެއީ، ދިވެހިންގެ އަމިއްލަ ސަލާމަތާ ރައްކާތެރިކަމާ، ގައުމީ މަސްލަހަތު ދިފާއުކުރުމުގެ ގާބިލްކަން ދިވެހިންގެ ކިބާގަ އުފެއްދުމުގެ އެއް ބިނާ. އެއީ ރާއްޖޭގެ އަމިއްލަވަންތަކަމުގަ ހިންދެމިލުމަށް އަވަށްޓެރި އިންޑިއާގެ ނިޔަތް ހެޔޮކަން ދައްކާދޭ ރަމްޒެއް. މިކަމަށްޓަކާ މީގެ ކުރިން މި މަސައްކަތް ކުރެއްވި ހުރިހާ ސަރުކާރުތަކަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ފުލުހުންގެ ލީޑަޝިޕުގަ އަންހެނުން ނެތުމުގެ ފަޅުކަން އޮތްކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މުޖްތަމަޢުގެ ކަންކަމާ މުއާމަލާތްކޮށް ހައްލު ހޯދާދޭ އެއްފަރާތަކީ ފުލުހުން ކަމަށް ވާއިރު، މުޖްތަމަޢުގެ އިހުސާސް ދެނެގަތުމުގަ އަންހެނުންގެ ރޯލް ވަރަށް ބޮޑު. މުއައްސަސާއަށް އަންނަ ހެޔޮ ބަދަލުތަކުގެ ތެރޭގަ މިކަމަށް ސަމާލުކަން ދެއްވުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. 89 އަހަރު ވިޔަސް، ހަގީގަތުގަ ފުލުހުންނަށް ބޭނުންވާ ވަރަށް ގިނަ ކަންކަން އަދިވެސް ހުރީ މާޒީގަ ހުއްޓި ހުރި ތަނުގަ. ޚާއްޞަކޮށް ތިބޭފުޅުންގެ ބެރެކްސްތަކާ މަސައްކަތްކުރާ މާހައުލުގަ ހުންނަންޖެހޭ ފަސޭހަކަން އޭގެ ގާތަކަށް ވެސް ފުރިހަމަވެފައެއް ނެތް. ލިބޭ ހުނަރާ ތަމްރީނާ އެކުއެކީ ފުލުހުންނަށް ބޭނުންވާ އުޅަނދުފަހަރާ، ވެހިކަލްތަކާ، އެހެނިހެން ވަސީލަތްތައް ވެސް މުހިއްމު. އަޅުގަނޑު އަތޮޅުތެރެއަށް ކުރާ ދަތުރުތަކުން ސަލާމަތީ ޚިދުމަތްތަކުގަ މި ދަތި އޮންނަ މިންވަރު އިންތިހާ ފާހަގަވޭ. ސަރުކާރު މަސައްކަތް ކުރާނީ ތިބޭފުޅުންނަށް އޮތް މި ބުރަ ލުއިކުރުމަށް، އަދި ފުލުހުންގެ ޚިދުމަތް ފުޅާކުރުމަށް. އަޅުގަނޑު އެންމެ ފަހުން ދެކުނަށް މި ކުރި ދަތުރުން ވެސް އެންމެ އާއްމު ބޭނުމަކަށް ރައްޔިތުން އަޅުގަނޑު ގާތު އެދުނީ ފުލުހުންގެ ޚިދުމަތް ފުޅާކުރުމަށް. ގިނަ ސިޓީތަކާ ރަށްރަށުގައިވެސް މިކަން އޮތީ މިހެން. މިއަހަރު ތެރޭ އިތުރު 25 ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް އެބަ ކުރެވޭ. އަދި ރާއްޖޭގެ 61 ރަށެއްގަ ފުލުހުންގެ މަރުކަޒުތައް ބިނާކުރުން މިހާރު ވަނީ ކޮންޓްރެކްޓް ކުރެވިފަ. އަންނަ 2023 ވަނަ އަހަރުގެ ނިޔަލަށް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ދިވެހި ފުލުހުންގެ ޚިދުމަތް އިރާދަކުރެއްވިޔާ ގާއިމްކޮށް ނިމޭނެ. އުމްރާނީ ވަސީލަތާ އެކުއެކީ، ދިވެހި ފުލުހުންނަށް ބޭނުންވާ އިންސާނީ ވަސީލަތުގެ މަގު މިދަނީ އަލިވަމުން. މިއީ ރައްކާތެރި، އަމާން ދިވެހި ރާއްޖެ ކަށަވަރުކުރުމަށް ހިންގޭ ބޮޑު މަޝްރޫއެއް. އެއްދުވަހުން އަނެއްދުވަހަށް ދުނިޔެ ބަދަލުވަމުން ދަނީ ޓެކްނޮލޮޖީގެ އާ މަރުހަލާއަކަށް. ޓެކްނޮލޮޖީގެ ފަސޭހަތައް ފުލުހުންނަށް ފަހިވުމަކީ ކޮންމެހެން ލާޒިމް ކަމެއް. ޚިދުމަތް ދިނުމާ، ޚިދުމަތް ލިބިގަތުމުގަ އަދުގެ ޒަމާން ބަރޯސާވާން ޖެހިފާ ވަނީ ޓެކްނޮލޮޖީއަށް. މިރޭ މި ތައާރަފް ކުރެވުނު ޕޮލިސް އެޕްލިކޭޝަނަކީ މިމަގުން ކުރިޔަށް އެޅި ފިޔަވަޅެއް. ކުރިޔަށް އޮތްތަނުގަ ފުލުހުންގެ ހުނަރާ ގާބިލްކަން އިތުރުކުރުމުގަ ސަރުކާރުން އިސްކަންދޭ ކަންތައްތަކެއް އެބަހުރި. މި ސަރުކާރު ބިނާވެގެން އައީ އިންސާފް ގާއިމްކޮށްދިނުމުގެ ވައުދާއެކު. އިންސާފް ގާއިމުގެ ތަޅުދަނޑިއަކީ ހިންގޭ ފުރިހަމަ ތަހުގީގު. ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ތެރެއިން ފަނޑިޔާރުންގެ ކުރިމައްޗަށް ހުށަހެޅޭ ފުރިހަމަ ތަހުގީގަކުން މެނުވީ އިންސާފަށް ވާސިލެއް ނުވެވޭނެ. މިކަމުގަ ޒަމާނުއްސުރެން ހުސްކަން ފޫބެއްދުން ކޮންމެހެން މުހިއްމު. ވަކިން ޚާއްޞަކޮށް، ޒަމާނީ ތަހުގީގީ ހުނަރު ލިބިފާވާ އޮފިސަރުން އުފައްދަން ޖެހޭ. މިހާރަކީ އިއުތިރާފަށްވުރެ ބޮޑަށް ހެއްކާ ގަރީނާގެ މައްޗަށް ބުރަވެ، އިންސާފް ގާއިމް ކުރެވޭ ޒަމާން. ބޭނުންވާ އިންސާނީ ވަސީލަތާ، ހުނަރާ، ގާބިލްކަމާ، ޓެކްނޮލޮޖީ ފުލުހުންނަށް ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު މިރޭ އަރުވަން. ފުލުހުން އަލަށް ބޭނުންކުރަން ފެށި ބޮޑީ ކެމެރާއަކީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އިންސާނީ ގަދަރާ ކަރާމަތާއެކު ދެފުށް ފެންނަ ނިޒާމަކުން ތަހުގީގު ހިންގޭނެ ވެސް ވަސީލަތެއް. ކުރެވޭ ތުހުމަތާ އިލްޒާމްތަކުން ބަރީއަވެ، ކުށެއް ނުކުރާނަމަ، އެކަން ސާބިތު ކުރެވޭނެ މަގެއް. ބައެއް ބޭފުޅުން ވިދާޅުވޭ، ބޮޑީ ކެމެރާއަކީ ފުލުހުން ޒިންމާދާރު ކުރުވާ ވަސީލަތެކޭ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އޭގެ އަނެއް ފަރާތް ވެސް އޮތް ވާހަކަ. ފުލުހުންނާ މުއާމަލާތު ކުރުމުގަ ކުށެއް ކުރާނަމަ، އެ ކުށް ކުރި މީހާގެ ކުށް ސާބިތު ކުރުމަށް ވެސް ބޮޑީ ކެމެރާ ނުހަނު މުހިއްމު. ހަގީގީ ބޭނުމަކީ ގާނޫނުގެ ވެރިކަން ނެގެހެއްޓުން. ކޮވިޑް 19ގެ އާލަމީ ބަލިމަޑުކަމުގަ އެންމެ ފަހުން ތިބި އުސްކުންނުން މިހާރު މިވަނީ ހަމަތަނަށް ފޭބިފަ. އަދި ވެކްސިންގެ ޑޯޒްތައް ފުރިހަމަ ކުރެވި، އިޤްތިޞާދު މިވަނީ ހިނގާގެންފަ. ދުނިޔޭގެ ޤައުމުތަކުން މިކަމުގަ ރާއްޖެއަކީ މިސާލެއްގެ ގޮތުގަ އެބަ ނަގާ. މިއީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ބުރަ މަސައްކަތް. ރާއްޖޭގެ ޞިއްޙީ ޚިދުމަތްތެރިންނާ ފުލުހުންނާ ސިފައިން ކުރި ހިތްވަރުގަދަ މަސައްކަތް. ހުރިހާ ތަކްލީފަކުން ރައްޔިތުން މިންޖު ކުރެވޭތޯ، ކުންފުނިތަކާ، ވޮލަންޓިއަރުންނާ، ހުރިހާ ބާވަތެއްގެ މަސައްކަތްތެރިން އުފުލި ބުރަ. ބާޒާރު ހުއްދަޔާ، ލޮކްޑައުނުން ކާފިއު ބެލެހެއްޓުމަށް، އަޅުގަނޑުގެ ކަނާތް ފަރާތުގަ މިހިރަ މަރުކަޒާ، ފަހަތުގަ އެހެރަ މަރުކަޒުން ކުރި ބުރަ މަސައްކަތް. މި ހުރިހާ ކަމަކަށްވުރެ ބޮޑީ މިކަމުގަ ދިވެހި ރައްޔިތުން ސަރުކާރަށް ދެއްވި އެއްބާރުލުމާ، ދެއްކެވި ކެތްތެރިކަމާ، ކުރެއްވި އިތުބާރު. ޑައިރެކްޓް ކޮންޓެކްޓްވެ، އަދި ހާހުން ފުލުހުން ޕޮޒިޓިވް ވުމުގެ ހައްސާސްކަން އޭރު އޮތް މިންވަރު މިއަދުވެސް އަޅުގަނޑަށް އިހްސާސްވޭ. މިއަދު އަޅުގަނޑުމެން މިތިބަ ހަމަޖެހުމުގެ ހާލަތަކީ ތި ހުރިހާ ބޭފުޅުންނަށް އެންމެހާ ލޮބުވެތި ރައްޔިތުން ކުރެއްވި ބުރަ މަސައްކަތުގެ ނަތީޖާ. އެކަމަށްޓަކާ ހިފެހެއްޓުމެއް ޝުކުރާ ސާބަސް ދަންނަވަން. ވަރަށް ކުރިއްސުރެ ސަލާމަތީ ޚިދްމަތްތަކުގެ ބޭފުޅުންނަށް އޮތް ބޯހިޔާވަހިކަމުގެ ދައްޗަށް އަދިވެސް ހައްލެއް ނުލިބޭ. އެކި ސަރުކާރުން ނެއްޓެމުން އަނެއް ސަރުކާރަށް ލައްގަމުން އައި މިދެންނެވި ޕްރޮޖެކްޓް މިހާރު އެވަނީ ހިނގަން ފަށާފަ. ޕްލޭނިން މިނިސްޓްރީގެ ބެލުމުގެ ދަށުން އާ ކޮންޓްރެކްޓަރަކާ ހަވާލުކުރެވި، ފުލުހުންގެ ފްލެޓްތަކުގެ މަސައްކަތް މިހާރު އެދަނީ ހިނގަމުން. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި ފްލެޓްތަކުގެ މަސައްކަތް މިއަހަރުގެ ނިޔަލަށް ނިންމުން. އިންތިޒާމް ވެގެން ހިންގާ ކުށްތަކާ ޑްރަގް ނެޓްވޯކްތަކުގެ ގުޅުމަކީ ރާއްޖޭގެ އަމާންކަމާ ސުލްހަ މަސަލަސްކަމަށް އޮތް އެންމެ ބޮޑު އެއް ގޮންޖެހުން. އަދި މިހާރު މިކަން އެއީ ގައުމީ ސަލާމަތަށް އޮތް ނުރައްކަލަކާ ހަމަޔަށް އުފުލާ މަންޒަރު އެބަ ފެނޭ. އެއީ ރައްޔިތުންގެ އޮތް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. މިކަންކަން ހުއްޓުވާ ކޮންޓްރޯލް ކުރުމަށް ޚާއްޞަ ޓާސްކް ފޯސްތަކެއް އެކުލަވާލެވި، އަމަލީ މަސައްކަތް ހިނގަމުން އެބަދޭ. މީގެ ހެޔޮ ބަދަލު އިރާދަކުރެއްވިޔާ ދާދި އަވަހަށް ފެންނާނެ. ކޮންމެ ގައުމެއްގަވެސް ކުށްވެރިން ހިތްހެޔޮނުވާ ބަޔަކީ ފުލުހުން. އެއީ އެކި ގޮތްގޮތުން އެމީހުން ހިންގާ ޖަރީމާތަކާ ޑްރަގް ވިޔަފާރިއަށް ހުރަސްއަޅާ ހުއްޓުވާ ބަޔަކީ ފުލުހުން. ގޭ ބިންގަރާހުގަ ގުދަންކޮށްފަ ހުއްޓަސް ޑްރަގް އަތުލައިގަންނަނީ ފުލުހުން. އަނެއްކޮޅުން އެމީހުންގެ ބޯޓުތައް ރާއްޖެ ވަނުމުގެ ކުރިން ހިފަހައްޓާ އަތުލައިގަތުމުގަ އަވަށްޓެރި ގައުމުތަކުން ދޭ އެހީތެރިކަން ފުލުހުންނަށް އެބަ ލިބޭ. މިކަމުގަ އެބައިމީހުންނަށް ހިމަ ނަރެއްގެ ޖާގަވެސް ނުދެއްވުމަށް ތިޔަބޭފުޅުން ގަދައަޅާ ތިޔަ ކުރައްވާ މިންނެތް ބުރަ މަސައްކަތް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ދިވެހި ފުލުހުންނާ ކަސްޓަމްސާ ދިވެހި ސިފައިން އަދި މިކަމުގަ އެ މުއައްސަސާތަކަށް އެހީތެރިވެދޭ ބައިނަލްއަގްވާމީ ގުޅުންތަކާ އަވަށްޓެރި ގައުމުތަކަށްވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ކުރިއަށް އޮތީ ބަރަކާތްތެރި ރަމަޟާން މަސް. ހެޔޮކަމުގެ މި މޫސުން ހެޔޮގޮތުގަ ހޭދަކުރެއްވުމަށް ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ނަސޭހަތްތެރިވަން. އަދި އަޅުގަނޑުގެ ނަފްސުވެސް މިކަމުގަ ޝާމިލް ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ފާގަތި ދުވަސްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.